코렌 미니 냉풍기. 더위에 지친 당신을 위한 초소형 구원자. 손바닥만한 크기에도 바람은 마치 산들바람처럼 시원하게 내뿜어요. KC 인증받아 안전하고 소음은 속삭임 수준이라 사무실에서도 잠잘 때도 방해 제로. 실제 사용자들은 이렇게 말하네요. 사무실 책상 위에서 조용히 바람을 쐬니 집중력이 200% 상승. 캠핑 갈 때 가져가면 더위 따위 없어요. 진짜 휴대성 끝판왕. 더 이상 땀 범벅이 된 여름을 보내지 마세요. 이 작은 냉풍기가 당신의 일상에 시원한 한 줄기 바람을 선물할 거예요. 어디서든 쏙 빼서 쓰는 순간 더위는 옛날 이야기가 될 겁니다.